พี่น้อง เปิดตัวอย่างเป็นทางการแล้วกับพระเอกคนที่สองของหมอลำอลังการโชว์ ซึ่งเป็นหมอลำคณะที่สองของหมอลำเสียงวิหค พี่น้องเอ๋ย ผู้จัดการมีผู้บริหารโดยผู้จัดการใหญ่ ผู้จัดการหมอลำแฟนคลับ .com พี่น้อง แล้วก็บอสณุ บอสนกเนาะ เป็นวงที่สองของหมอลำเสียงวิหค นก พงศกร บัดนี้เพิ่นก็เปิดตัวพระเอกคนแรก ฟิล์มธนาทิพย์ไปแล้ว บัดนี้มาเปิดตัวพระเอกคนที่สองอย่างเป็นทางการ ไอออน กลวัฒน์ เมื่อวันที่ 24 พฤษภาคม 2568 ที่วัดมัชฌิมาวาส ตำบลบ้านเข้า อำเภอบ้านเข้า จังหวัดชัยภูมิ พี่น้องเอ๋ย หล่อ หล่อ ใส่เทิงชุดธรรมดาขึ้นร้องเพลง แล้วก็ใส่ชุดเพชรขึ้นเต้ยขึ้นฟ้อนนำ พี่น้องเอ๋ย โตโต เหลี่ยมยุบยุบยาบยาบปานเทพบุตรเทพดา มาลัยต้อนรับแดงจึ่งขึ่งกับพระเอกไอออน กลวัฒน์ อยู่จังหวัดชัยภูมิ เขาเจ้าไปเปิดตัวกัน บอสณุ บอสนกก็ออกมาโพสต์ ผู้จัดการใหญ่ก็ออกมาโพสต์ตั้งแต่ก่อนขึ้นพุ้นเนาะ ตั้งแต่ก่อนสิไปพุ้น วันที่ 24 ไอออน กลวัฒน์ รับเชิญเวทีเสียงวิหคเด้อ ไปขึ้นเวทีเสียงวิหคเด้ เวทีอลังการโชว์นั่นบ่ทันได้เปิดจ้า แต่ว่าตอนนี้เพิ่นไปเปิดตัวอยู่เวทีอันของเสียงวิหค อยู่จังหวัดชัยภูมิ แล้วบัดนี้ก่อนสิขึ้นเวที โอ้ย ข้อยเลยสิไปชัยภูมิ พระเอกไอออนก็มาอ้อนเด้ ใหญ่ครับ มื้อแลงมาเบิ่งบักหล้าแหน่ครับ ผู้ใด โอ้ย ใหญ่ครับอีกแล้ว ผู้ใดก็ใหญ่ครับ ใหญ่ครับ พี่น้องเอ๋ย บัดนี้เพิ่นก็ไปเปิดโตเนาะ โอ้ย อ่อนซ้อนมาลัย พี่น้องเอ๋ย บัดนี้นี่ผู้จัดการใหญ่ก็มาโพสต์ว่าต้อนรับอย่างเป็นทางการ พระเอกไอออน กลวัฒน์ แห่งอลังการโชว์ บอสณุ บอสนก แล้วก็กำนันแพรก็พากันขึ้นเวที ยืนเรียงแถวกันไล่ซ้าย สี่พระเอกหล่อ พี่น้องเอ๋ย ไอออนก็มาโพสต์ว่า เป็นจั่งบุญพานำส่งจั่งได้พ้อ ผ่านไปแล้วกับการเปิดตัวอย่างเป็นทางการบนเวทีเสียงวิหค นก พงศกร ในนามหมอลำอลังการโชว์ครับ ก่อนอื่นผมต้องขอขอบคุณพี่นก พงศกร บอสณุ กำนันแพร และผู้จัดการใหญ่ที่เปิดโอกาสให้ผมได้เดินตามฝันอีกครั้งบนเส้นทางนี้ครับ ผมรู้สึกดีใจและตื่นเต้นมากๆ ครับ ที่ได้รับโอกาสจากผู้ใหญ่ทุกๆ ท่าน หลังจากมื้อนี้เป็นต้นไปขอใช้นามสกุลอลังการโชว์อย่างเป็นทางการครับ ฝากแฟนๆ เพลงแฟนหมอลำ ซอยเป็นกำลังใจให้ทีมงานหมอลำอลังการโชว์แหน่เด้อครับ ว่าซั่นว่า ลาวมาโพสต์พี่น้องเอ๋ย แล้วก็โพสต์อีกเด้ ใหญ่ครับ ใหญ่ครับอีกแล้ว ใหญ่ครับ ฝากให้กำลังใจบักหล้าแหน่ครับ เปิดตัวพระเอกใหม่ โอ้ อันนี้โพสต์ก่อนเนาะ โพสต์ก่อนสิไปขึ้น ฝากตัวพระเอกใหม่หมอลำอลังการโชว์ 24 พฤษภาคม บนเวทีเสียงวิหค ใหญ่ครับ ใหญ่ครับ ผู้ใดก็ใหญ่ครับ ใหญ่ครับ ฤดูกาลหน้าพ้อกันแน่นอนกับหมอลำอลังการโชว์ เดี๋ยวเพิ่นสิจัดออดิชั่นดอกพี่น้องเอ๋ย แต่ว่าพระเอกสองคนนี่เปิดตัวแล้ว พระเอกฟิล์มนาราทิพย์ พระเอกไอออน กลวัฒน์ พี่น้องเอ๋ย เดี๋ยวเพิ่นก็สิทยอยเปิดตัว แล้วก็สิมีการออดิชั่น แล้วก็ฤดูกาลหน้า 68 69 โอ้ย ตอนนี้มีการจองคิวไว้แล้วเด้อ บ่แม่นธรรมดาเด้อ เพิ่นมีประกัน รับประกันความม่วนความซื่นโดยบอสณุ บอสนก ผู้จัดการใหญ่เนาะ เครดิตเขาเจ้าดี พี่น้องเอ๋ย เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ